베트남 가기 전 몸풀기로 계곡 놀러온 박대박 패밀리. 건아야, 우리 건아 첫 계곡. 아이. 건아 친구도 온다. 11월에. 건아야, 발 차봐. 발 차봐요. 발 들고 있어. 건호야 어디가? 건호야 가지마. 건호야 가지마. 올라가라. 너무 재밌어. 건아 재밌어. 건호 재밌어? 재밌어? 오, 발 찬다. 우와. 건호야, S코스. 먹어봐. 매워? 치울 필요 없이 바로 물에 담그면 되겠네. 아니, 낯가림 없이 이모품에서도 잘 자는 귀염댕이 박건아. 그 숨어서 뭐해요? 아빠, 아들 누구까? 아빠고, 아들 누구까? 아빠고, 누구까? 아빠고, 아빠 거. 아들 최고. 아빠 거. 아빠고, 건아는 누구까? 건아는 누구까? 말이 없어. 아들 누구까? 아빠고, 누구까? 아빠고, 아들 누구까? 아빠고, 누구까? 아빠고. 박대박 패밀리의 몸풀기 계곡 여행 마무리. 할머니가 이른 아침부터 박대박 패밀리의 준비를 도와주신다. 잘 갔다 오고. 다녀오세요. 다녀올게요. 목요일 금요일 오나? 금요일 아침에 언제나 공항 가는 길은 즐겁다. 건아는 빼고. 잠깐요.
여기서 이제 작은 거 보고 했던 거 알죠? 바꿔놓어. V. 달려. 끊어 잡아야지. 베트남 도착. 더 달려. 다낭으로 달려가. 우리도 도착. 어떠냐? 이 자식이 어디 가서? 아이 좋아. 왜 이렇게 좋아해? 다낭 도착했습니다. 내려서 이제 입국 심사 받는데 줄이 너무 길길래 내가 그 이제 직원한테 아우 우리 애기가 있다고 어린 애기 VIP 라인으로 넣어달라. 그래서 바로 넣어주시더라고. 한번 고민하더만 빠르게 나왔습니다. 노란색 빼. 가방 빼. 찾았어. 맞아 빼. 자, 다낭공항 나와서 이제 그랩 부르러 갑니다. 저쪽에 있겠지? 이야, 땡큐. 야, 날씨 좋고 들고 가자. 이야, 건 올라가세요. 와파이포 도착. 지금 수경이가 컨디션이 안 좋아서 어제 심술 부리고 그 못된 소리 할 때 알아봤어요. 내가 오빠가 더 못된 소리 했지. 뭐라고? 오빠가 더 못된 소리 했지. 뭐라고? 뭐라 했잖아. 얼굴 이쁘다. 야, 강이다 강. 우와. 건호 저기 올라가봐. 올라가봐. 들어가면 안 된대. 아니요, 들어가도 돼. 올라가봐. 따란따란따란따란따란따란. 옳지. 자, 웰컴티랑 물수건 나왔습니다. 손 닦을까요? 우리 아들, 둘째 아들도. 냄새 막하야 돼. 예. 방이 어딘데 우리? 1층 아니야? 야, 들어가봐. 들어가. 건우야 이리 와. 야. 예. 우리 아기 여기 누워 있을까? 건우야. 기다려. 신발 벗고 들어와야 되나? 이야, 열었네요. 문 열어봐. 오랜 이동 끝에 숙소에 들어온 박대박 패밀리. 호텔 체크아웃하고
아이다 체크인하고 환전하러 갑니다. 아 배고파 죽겠다. 전화도 배 많이 고프지? 응? I'm sorry you. 야 분위기 끝장나네. 야 일단 환전부터. 야 이제 베트남에 온 게 실감이 나네. 아 이거 너무 이쁘다 이 동네. 아. 배고프다 빨리 가자. 일단은 번호가 맛있게 먹을 수 있는 데를 가자. 응? 밥 먹으러 가는 길이 멀다 멀어. 맥주 한 잔으로 본격적인 다낭 여행 시작. 나의 배고픔보다 아들의 배고픔이 우선인 엄마. 엄마란 참 대단한 존재인 것 같다. 그것도 냈다. 베트남 첫 끼 맛있게 성공. 오빠야. 잠자리가 날고 우리 건아도 있네. 끌봐 까꿍 건아야 까꿍 아들. 사파리 예약은 뭐 예약을 똥 해야겠지. 씻기고 화장실에 그대로 놔둔 기저귀 똥기저귀 치우고 얘 씻기고 옷 입히고 어? 맞겠냐? 동생은 잘 노는데. 여기에 박건호 쫄보가 있습니다. 쫄보 울보 쫄보 울보 쫄보 울보. 컨디션이 좋지 않지만 아들 건우를 위해서라면 몸을 아끼지 않는 엄마 수경씨. 깍깍. 까꿍. 야헤. 옳지. 발차 앞에 보고 팔에 힘 빼고 한 바퀴 돌고 여기로 와. 다시 건어. 발차 손을 잡아줘. 손 잡아줘. 살 떼고 살 가슴만 여보 몸에서 건어 살 떼.
입으로 슛 꼬리 내야 돼. 알겠지? 옳지. 근데 왜 입에 다 묻혀? 땡큐. 건우 더 먹을 거야? 빰이. 와, 밤이 좀 먹네. 다 잘 먹어서 좋다. 이거 또 뭐야 이거? 하나야. 자, 이제 저녁 먹으러 갑니다. 수영이가 피곤해가지고 못 잘까 하다가 그래도 나서 봅니다. 저 눈빛 보소. 이야, 나 지금 호록환을 가다가 둘러보는데 진짜 음식점 맛있는 데 많네. 그리고 참고로 오늘은 우리 건아의 300일입니다. 축하해요. 역시나 식전의 맥주는 다르다. 우리 건아 아들의 첫 베트남 여행을 위하여 같이 끼고 싶은 권아씨다. 타마린드 새우 볶음인가 아버지인가. 박건너 건호 인사, 허리 인사. 건호야 허리 인사하고 와야지. 허리 인사. 옳지. 점.